그는 내가 그린 게 아닌가? 뭐야? 닮아? 선생님이 다리가 짧으신가 보네. 조그매. 근데 이거를 해도. 우리가 국전 작가 따도 큰 빚을 못 봐. 왜 그러냐면 전직이 없어. 작년보다 훨씬 좋은데? 내가 아직 그냥 뭐라고 쓴 거야? 그 자유분방암을 넣어. 입춘대별. 좋네. 엄마. 이런 거. 삐침이 좋네. 삐침이. 예산은 그렇게 삐쳐. 만가경복. 딴 때보다 더 좋아. 입춘대별. 그러니까. 입춘대별. 만가경복. 입춘대별. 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 입춘대별.